ప్రభు అయిన యేసుక్రీస్తు వారి పరిశుద్ధమైన నామం పేరిట ఈ మాటలు వింటున్న మీ అందరికీ నా హృదయపూర్వకమైన వందనాలు. 3 నెలల వయసులో ఒక బాబు చావు బ్రతుకుల మధ్య హాస్పిటల్లో ఆక్సిజన్ మీద ఉన్నాడు. భద్రాద్రి కొత్తగూడెం జిల్లాకి సంబంధించిన పాస్టర్ గారు పొడియం తిమోతి గారు అశ్వాపురం ప్రాంతంలో సేవ పరిచర్య చేస్తున్నారు. 3 నెలల క్రితమే వాళ్ళ జంటకు ఒక బాబు పుట్టాడు. ఆ బాబు ఇప్పుడు తీవ్రమైన అనారోగ్య పరిస్థితులతో జంగారెడ్డిగూడెంలో ఒక హాస్పిటల్లో మృత్యువుతో పోరాడుతున్నాడు. ఆ బాబు బ్రతకాలంటే వెంటనే పెద్ద హాస్పిటల్లో చేర్పించండి అని అక్కడ వైద్యులు చెప్తున్నారు. ఒంట్లో ఉండే బ్లడ్ పర్సంటేజ్ పూర్తిగా తక్కువ ఉంది. ఆ బాబుకి ఫిట్స్ వస్తున్నాయి, విపరీతమైనటువంటి జ్వరం ఉంది, నిమ్ము సమస్యతో అతను బాధపడుతున్నాడు, ఊపిరి ఆడకపోతే ఆక్సిజన్ పెట్టారు. ఇది ఆ బాబు కండిషన్. పాస్టర్ గారు చాలా పేదరికానికి సంబంధించిన కుటుంబానికి చెందిన వ్యక్తి. ఆయన సహోదరులు ఎవరు కూడా, ఆయన బంధువులు ఎవరు కూడా ఈ స్థితిలో ఆయన ఆదుకోవడానికి ముందుకు రావట్లేదని, దయచేసి నా కొరకు ప్రార్థించండి, నా బాబు కొరకు మీ వంతు సహకారాన్ని పంపించండి అని ఆ పాస్టర్ గారు అడిగారు. మనం దత్తత తీసుకొని సహాయం అందిస్తున్నటువంటి ట్రైబల్ పాస్టర్స్లో ఈ పాస్టర్ గారు కూడా ఒకరు. నేను వైద్య సహాయం కొరకు రాత్రిపూట ఒక 5,000 రూపాయలు ఆ బాబు కోసం నేను పంపించాను. ఆ బాబుని పెద్ద హాస్పిటల్లో చూపిస్తే అతను బ్రతికే అవకాశం ఉందని వైద్యులు చెప్తున్నారు. కాబట్టి హాస్పిటల్కి తీసుకొని వెళ్ళమని నేను చెప్పాను. మీ వంతుగా మీరు కూడా ఆ చంటి బిడ్డ మీ బిడ్డే అనుకొని మీ వంతుగా మీరు పంపించగలిగినటువంటి ఆర్థిక సహకారాన్ని వెంటనే పంపించండి. మనం పంపిస్తున్నటువంటి ఆ డబ్బు ఒకవేళ దేవుని కృపను బట్టి వైద్యం జరిగితే, ఆ బిడ్డ బ్రతికితే దేవుని నామానికి మహిమ కలుగుతుంది. దేవుని పిల్లలమైనటువంటి మనకు ఎంతగానో సంతోషం ఉంటుంది. పాస్టర్ గారండి, దేవుని సేవకుడు, చాలా పేద కుటుంబానికి చెందినటువంటి వ్యక్తి. 3 నెలల బిడ్డ తనకి. ఆ బిడ్డ పరిస్థితి అసలు ఏమాత్రం కూడా బాగాలేదు. దయచేసి ఈ వీడియో చూసినటువంటి వారు వెంటనే మీ వంతు సహకారాన్ని పంపించండి. పాస్టర్ తిమోతి గారు, ఆయన భార్య అర్ధరాత్రి పూట ఓ చిన్న వీడియో చేసి వారి పరిస్థితిని చెబుతూ నాకు పంపించారు. ఆ వీడియో క్లిప్ నేను ఈ మాటలతో జత చేస్తున్నాను, చూడండి. ఏమాత్రం పిసినారితనం లేకుండా ఆ బిడ్డ మీ బిడ్డే అనుకొని ఆ బిడ్డ బ్రతకడం కోసం మీ వంతుగా మీరు పంపగలిగిన సాయం వెంటనే ఈ నంబర్కి పంపించండి. మీకు నా హృదయపూర్వకమైన వందనాలు. ప్రభు అయిన యేసుక్రీస్తు నామమున మరి మీ అందరికీ కూడా వందనాలు తెలియజేసుకుంటున్నాను. మరి నా పేరు పొడియం తిమోతి, మా పాస్టమ్మ గారి పేరు మరి స్వరూప. మరి కొత్తగూడెం గ్రామంలో మేము పరిచయం చేస్తున్నాం. ఆశాపురం మండలంలో మరి నివసిస్తూ మరి పరిచయ ట్రైబల్ ప్రజల మధ్య, మా కోయ జాతి ప్రజల మధ్య మేము సేవ చేస్తుంటున్నాం. మరి దేవుడు మమ్మల్ని ప్రేమించి మాకు ఇచ్చిన మరి కుమారుడు, దేవుడు మాకు ఇచ్చిన మొట్టమొదటి కుమారుడు. మరి ఆరోగ్యం బాగలేదు. మరి నిన్నటి నుంచి విపరీతంగా మరి జ్వరం వస్తుంది. ఆ జ్వరం ద్వారా మరి మా బాబు మరి రక్త బ్లడ్ సైకిల్ అనేది మరి రక్త కణాలు పడిపోయినాయి. మరి బాబుకి బ్లడ్ లేక జ్వరం వల్ల కాలు చేతులు లాక్కుంటూ మరి పిలుసు వ్యాధి వచ్చి మరి బలహీనంగా ఉంటున్నాడు. మరి అనారోగ్యంతో ఉండడం వల్ల ఈరోజు అసరాపేట హాస్పిటల్ తీసుకొచ్చాము. అసరాపేట నుంచి వారు కూడా సీరియస్గా ఉందని చెప్పి జంగారెడ్డిగూడెం పంపించారు. జంగారెడ్డిగూడెంలో కూడా మరి ఇక్కడ హాస్పిటల్లో కూడా మరి ట్రీట్మెంట్ చేస్తున్నాం. మరి ప్రైవేట్ హాస్పిటల్కి వచ్చాం కాబట్టి ఇక్కడ రోజు వచ్చి మరి హాస్పిటల్లో 15,000 వరకు మరి అమౌంట్ ఖర్చు అవుతుంది. మాది చాలా మరి పేద పరిస్థితి, మరి కట్టడానికి కూడా డబ్బులు లేనటువంటి పరిస్థితి ఉంది. బాబు పరిస్థితి చూస్తే మరి సీరియస్గా ఉన్నాడు, మరి మాట్లాడలేని స్థితిలో ఉన్నాడు. మరి శ్వాస కూడా బాబు తీసుకోలేకపోతున్నాడు. ఆక్సిజన్ చేసి బాబుకి మరి ట్రీట్మెంట్ నడిపిస్తున్నారు. శ్వాస కూడా తీసుకోవడం ఇబ్బందిగా ఉన్నాడు. మరి బాబు పరిస్థితి చూస్తే చాలా ఘోరంగా ఉంది. దయచేసి మీరందరూ కూడా ఆ కోసం ప్రార్థన చేయండి. చాలా పేద స్థితిలో మరి పరిచర్యలో ముందుకు సాగుతున్నాం. మరి దేవుడు మాకు ఇచ్చిన కుమారుడు మరి మరణాపాయకరమైనటువంటి స్థితిలో మరి మరణ పడకలో ఉన్నారు. కాబట్టి మా కుమార్ని ఎలాగైనా బ్రతికించాలని మేము ప్రయాసపడుతున్నాం. మరి ఈ యొక్క హాస్పిటల్లో మరి యొక్క డబ్బులు కట్టడానికి మరి స్తోమత లేక మేము ఇబ్బంది పడవచ్చు. మీ అందరి సహాయాన్ని కోరుతున్నాం. మా యొక్క సహోదరులు
మరి ఆత్మీయ నాయకులు మరి అజయ్ బాబాయ్ గారు, మరి సువార్త దళ మినిస్ట్రీ తరఫున మరి అజయ్ బాబాయ్ గారు ఈరోజు ఫోన్ చేసి మమ్మల్ని ధైర్యపరిచి సువార్త దళ మినిస్ట్రీ తరఫున మేము మీకు అండగా నిలబడతాం, మా వంతు సహాయాన్ని మేము మీకు మరి చేపిస్తామని చెప్పి మరి అజయ్ బాబా అన్న తెలియజేశారు. అదే రీతిగా వారొక మరి 5,000 కూడా మరి అన్న మాకు సహాయం